హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్కైఫ్లేర్ నెట్వర్క్స్. విశాఖపట్నం కోస్ట్ లైన్కి మొత్తం 222 కోట్లు కేంద్రం ఆమోదం. ముఖ్యాంశాలు: ఏపీ కోస్ట్ లైన్ 974 కిలోమీటర్లు, 290 కిలోమీటర్లు ఎఫెక్టెడ్ బై సోయిల్ ఎరిజన్. విశాఖపట్నంలో 30 కిలోమీటర్ల కోస్టల్ స్ట్రెంత్. సమస్య ఆర్కే బీచ్, ఋషికొండ. టైట్స్ కారణంగా డ్యామేజెస్ ప్రాజెక్ట్ లక్ష్యం. కోస్టల్ ఎరోజన్ తగ్గించడం, ఫిషర్మెన్ లైవ్లీహుడ్స్ కాపాడడం, టూరిస్ట్ స్పాట్స్ కాపాడడం. డబుల్ ఇంజిన్ సర్కార్ ప్రభావం వల్ల కేంద్రం నుండి అప్రూవల్స్ వస్తూనే ఉన్నాయి. ఇది విశాఖపట్నం కోస్ట్ లైన్కి పర్మనెంట్ పరిష్కారం వైపు పెద్ద అడుగు. ఫుల్ వీడియో కోసం కింద ఉన్న లింక్ క్లిక్ చేయండి. సీ యు ఆన్ స్కైఫ్లేర్ నెట్వర్క్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.